މިއަދު ވަރަށް ހެލްދީ މި އެކަމު ދިވެހި ރަހައެއް ލައްވާލާފައިން ހެދިކާއެއް މިއަދު މި ގެނެސްދެނީ. އޯޓްސްގަ ފަތަފޮޅިއެއް. އޯޓްސް ފަތަފޮޅި ހަދަން މި ބޭނުންކޮށްލަނީ ވަޅޯމަސް، އެއްދަޅުމަސް، ދެން ފިޔާ، މިރުސް، ލޮނު، ލުނބޯހި، ހިކަނދިފަތް، އޯޓްސް މަޑުކޮށްފަވާ އޯޓްސް. ފުރަތަމަ ފިޔާ، މިރުސް، ހިކަނދިފަތް، ލޮނާ ލުނބޯ ޖަހައިގެން މޮޑެލާފަ، އެއަށްފަހު މަސްކޮޅު އަޅާ މޮޑެފަ، ދެން އެއަށްފަހު އޯޓްސްކޮޅު، ދެވައްތަރުގެ އޯޓްސްކޮޅު އަޅާ މޮޑެލާނެ. ދެން އެއް ކުކުޅު ބިސް މިއަށް ލާފަ މޮޑެލީމަ އިތުރަށް މީގެ ނިއުޓްރިޝަނަލް ވެލިއު ވެސް ހައިވާނެ، ޕްރޯޓީންގެ މާއްދާ ގިނަވެފަ، އަނެއްކާ ފަތަފޮޅިކޮޅު ޖަހާލަން ވެސް ފަސޭހަވާނެ. ކެޔޮފަތުގަ ފަތަފޮޅި ޖެހީމަ އަދި އިތުރު މީރު ރަހައެއް އަންނާނެ. ދެން ކެޔޮފަތް ނެތަސް ވެސް މައްސަލައެއް ނެތް، ހަމަ ތަވާގަ ރީތިކޮށް ފަތަފޮޅިކޮޅު ޖަހާލެވޭ. ދެފުށުން ފިހެލާފަ ރަނގަޅަށް ފިހެވުނީމަ މަޑުމަޑު މުށިކުލައެއް އަރާނެ. އޯޓްސް ފަތަފޮޅީގަ ހަށިގަނޑަށް ބޭނުންވާ ވަރަށް ގިނަ މާއްދާތައް ހިމެނޭ. އެހެންވީމަ ބެލެންސް ކާއެއްޗަކަށް ވެސް އޯޓްސް ފަތަފޮޅި ހިމެނިގެން ދާނެ. އެއީ އޭގަ ހިކަނދިފަތް ހުރުމާ އެއްކޮށް ވަރަށް ގިނަ ވިޓަމިންސް، މިނަރަލްސް ވެސް އެބަ ލިބޭ. އަދި މަހަކީ ވަރަށް ރަނގަޅު ޕްރޯޓީނެއް. އޯޓްސްގަ ވެސް ހުންނާނެ ވަރަށް ބައިވަރު ވިޓަމިންސް، މިނަރަލްސް އަދި ސޮލިއުބަލް ފައިބަރ ވެސް. ބްލަޑް ގްލޫކޯޒް ލެވެލް ވެސް ކޮންޓްރޯލް ކުރާނެ. ޑައިބެޓިކް މީހުންނަށް ވެސް މީ ވަރަށް ރަނގަޅު ހެދިކާއަކަށް ވާނެ. ދުޅަހެޔޮ ސިއްހަތަކަށް ކެއުން ބުއިމުގެ އާދަތައް ވަރަށް މުހިއްމު. އޭގެ އިތުރުން އަހަރުމެން ދިރިއުޅެމުން ދާއިރުގަ އަހަރުމެންގެ ވިސްނާ ވިސްނުމާ ފިކުރުތަކާ ދިރިއުޅުމުގެ ހާސްކަމާ ދޭތެރޭ އަހަރުމެން ކަން ކުރާ ގޮތް މީ ވަރަށް ބޮޑަށް ވެސް ސިއްހަތަށް އޭގެން އަސަރު ކުރާނެ ކަންކަން. ގަސް އިންދުމާ ގަސް ހެއްދުމަކީ ދިރިއުޅުމަށް އަދި ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވަރަށް ހެޔޮ އަސަރުތަކެއް ކުރާ ކަމެއް. ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވިޔަސް ތަކުގެ މަސައްކަތް ކުރަން އުޅުނީމަ ދެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބޭ. ނަފްސާނީ ގޮތުން ވެސް ވަރަށް ބޮޑަށް ވާހަކައަކީ ގަސްތަކާ އެކު އުޅެން ފެށީމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. ފުދޭވަރަކަށް ދުވަހު މި ގަހެއް ރީތި ކުރެވޭނެ. ދެން އެ ކަމަކާ އެހެން އުޅުނީމަ ވަރަށް ބޮޑަށް އަދި ހިތްހަމަޖެހޭ. ދެން އަދި އެ ގަހެއް ރީތީމަ އަދި ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބޭ. ކޮންމެ ދުވަހަކުވެސް ހިތްހަމަޖެހޭ ވަގުތުކޮޅުތަކެއް އަމިއްލަ ނަފްސަށް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް.